హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సొనాలికా డిఏ 740 బండి అనమాట సెకండ్ హ్యాండ్లో అయితే తీసుకొచ్చాను. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. అక్కడ మిస్ కాకుండా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. చాలామంది అయితే అడుగుతున్నారు అన్న వెహికల్ ఉంటే చూడన్నా అని. ఈ వీడియో అనేది చూసి వెళ్ళి చెక్ చేసుకోండి. పలానా లొకేషన్ నుంచి ఈ యొక్క వెహికల్స్ అయితే అమ్ముతున్నారన్నమాట. నన్ను చాలామంది అయితే అడుగుతున్నారు కాబట్టి ఈ యొక్క లొకేషన్ నుంచి కూడా ఎక్కువ వెహికల్స్ అనేది తీసుకొచ్చాను మన ఛానల్లో. వీడియో అనేది పూర్తిగా చూడండి. ఎవరైనా కొత్త వాళ్ళు చూస్తున్నా సరే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే పలానా లొకేషన్లో నేను ఈ వీడియో మొత్తం చూస్తే మీకు ఏ లొకేషన్లో వెహికల్ వస్తుందని కూడా తెలిసిద్ది అనమాట. ఓకేనా. ఈరోజు సొనాలికా డిఏ 740 బండి అనమాట. ఇదైతే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్ చూసుకుంటే 2019 మోడల్ అనమాట. 2019లో ఈ యొక్క వెహికల్ అయితే తీసుకున్నారన్నమాట. అంటే ఆల్మోస్ట్ 4 సంవత్సరాలు అయితే అవుతుంది. 4 సంవత్సరాలు వెనకమల్లి బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. సెకండ్ హ్యాండ్లో వెహికల్ కొనాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. ఎందుకంటే మీరు చాలా మంది అయితే అడుగుతున్నారన్నమాట. తక్కువ ధరలో మంచి వెహికల్ అంటే చూడన్నా, అలాగే కొత్త మోడల్ ఏమన్నా ఉంటే చూడన్నా అని కూడా చాలా మంది అయితే అడుగుతున్నారన్నమాట. ఇది వచ్చేసి 2019 అయినా సరే మనకి చాలా అంటే చాలా తక్కువ ప్రైజ్ అనమాట. ఓనర్ చెప్పే ప్రైజ్ వచ్చేసి 3 లక్షలు అనమాట. ఈ 3 లక్షల్లో కూడా మీరు మాట్లాడుకుంటే తగ్గిద్ది అనమాట. అంటే 2,50,000 నుంచి 3 లక్షల మధ్యలో ఈ యొక్క వెహికల్ అయితే వచ్చిద్ది అనమాట. మీరు ఖచ్చితంగా వెళ్ళి మాట్లాడుకోండి. 2019 మోడల్ 3 లక్షల కన్నా తక్కువలో ఇస్తున్నారంటే చాలా అంటే రీజనబుల్ అనమాట. ఎందుకంటే ఇంత తక్కువ ప్రైజ్ అనేది రాదనమాట. మినిమం 3.5 నుంచి అట్లా ఉండిద్ది అనమాట. ప్రైజ్ అనేది 3.5-4 లక్షల మధ్యలో అయితే ఉండిద్ది అనమాట సొనాలికా. కానీ ఈ యొక్క వెహికల్ అనేది 3 లక్షల కన్నా తక్కువలో ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారు ఓనర్ అనేది. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. 2019 మోడల్ 3 లక్షల కన్నా తక్కువలో కూడా ఇచ్చే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఓనర్ చెప్పడమే 3 లక్షలు అయితే చెప్తున్నారు కాబట్టి మీరు మాట్లాడుకోండి. ఓకేనా. హెచ్పి చూసుకుంటే ఇది 42 హెచ్పి అయితే వస్తుందన్నమాట. టైర్స్ చూసుకుంటే 45% దాకా అయితే ఉన్నాయి. 40 నుంచి 50% దాకా అయితే ఉన్నాయని ఓనర్ అయితే చెప్తున్నారు. కానీ మనకైతే 45% దాకా అయితే ఉన్నాయని అయితే చెప్పారు కాబట్టి ఒకసారి అయితే చెక్ చేసుకోండి. రీడింగ్ చూసుకుంటే 1460 గంటలు మాత్రమే తిరిగిందనమాట. ఈ 4 సంవత్సరాలకు గాను 1460 గంటలు మాత్రమే తిరిగింది. 1460 గంటలు మాత్రమే తిరిగిందని ఓనర్ అయితే చెప్తున్నారు. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుందన్నమాట. చాలామంది అయితే అడుగుతున్నారన్నమాట. అన్న వెహికల్ అంటే చూడన్న వెహికల్ కావాలన్నా అని చాలామంది అయితే అడుగుతున్నారు కాబట్టి మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో చూసి వెళ్ళి చెక్ చేసుకోండి. ఓకేనా. క్లారిటీగా తెలుసుకోవాలనుకుంటే ఈ వీడియో అనేది స్టార్ట్ అయిన కాడి నుంచి ఎండింగ్ అయ్యేంత వరకు వీడియో అనేది పూర్తిగా చూస్తే మీకు మోడల్, ప్రైజు, లొకేషన్ ఎంత చెప్తున్నారు, ఎంతవరకు కట్ అయ్యిద్ది అనేది కూడా మీకైతే తెలిసిద్ది అనమాట ప్రైజ్ అనేది. ఓకేనా. వెహికల్ యొక్క లొకేషన్ చూసుకుంటే ఇది ఆంధ్రప్రదేశ్ నెల్లూరు సిటీలో అవుతుంది అనమాట. నెల్లూరు సిటీ పక్క అంటే నెల్లూరు డిస్టిక్లో నెల్లూరు డిస్టిక్ మరిపాడు అనే మండలంలో అయితే ఉందన్నమాట. ఎవరైనా దగ్గరలో ఉన్న వాళ్ళు కానీ వెళ్ళి చెక్ చేసుకోండి. తిరుపతి సైడ్ నుంచి కానీ, నెల్లూరు సైడ్ నుంచి కానీ, ప్రకాశం డిస్టిక్ నుంచి కానీ ఎవరైనా నెల్లూరు దగ్గరలో ఉన్న వాళ్ళు వెహికల్ కొనాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. చాలామంది ఫోన్ చేశారన్నమాట. నిన్న ఫోన్ చేయడం కానీ, మెసేజ్ చేయడం కానీ, వీడియోల కింద కామెంట్ చేయడం కానీ చాలామంది చేశారు కాబట్టి చెప్తున్నాను. నెల్లూరు డిస్టిక్ నుంచి మనకి మర్రిపాడు అనే మండలంలో ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారన్నమాట. అది కూడా మనకి 3 లక్షల కన్నా తక్కువలో అనమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇదే వీడియోలో చెప్పాలనుకునేది. అలాగే మన ఛానల్ ద్వారా ఏమైనా వెహికల్ కొనేవాళ్ళు కానీ అన్న మీ ద్వారా వెహికల్ చూసామన్నా, వెహికల్ నచ్చిందన్నా, మేమైతే వెళ్ళి తెచ్చుకుంటున్నామన్నా అని ఎవరైనా అనుకున్నా సరే మన ఛానల్కి అయితే వాట్సాప్ చేయండి. అంటే వాట్సాప్లో నాకు మెసేజ్ చేయండి. అన్న మీ ద్వారా వెహికల్ తెచ్చుకుంటున్నామన్నా, ఈరోజు మీ ద్వారా వెహికల్ కొన్నామన్నా ఇప్పుడే అని ఎవరైనా తెలిసిన వాళ్ళు ఉన్నా సరే నాకు మెసేజ్ చేయండి. ఎందుకంటే మన ద్వారా వెహికల్స్ సేల్ అవుతున్నాయి కరెక్టే అనమాట. నేనేం కానదనట్లేదు. కానీ నాకు ఒక్క మాట కూడా చెప్పట్లేదు అనమాట. అమ్మేవాళ్ళు కూడా అన్న మీ ద్వారా వెహికల్ సేల్ అయిందన్న ఈరోజు అని కూడా ఎవరు